ওই রে, বড় ভাই সাব, কিতা কররায়? না রে ভাই, আর কুনতা না, তো বই থাকছি সোফার মাঝে, কিতা করতে গেছিলাম লেইটর জামাত, আইলাম ঘরো, কিতা খবর? না, বড় ভাই, আছি ভালা। তুমার তো দেখি খবর নাই, এবার রোজাও যারগি দেখা যায়, তুমারে তো আইজ কদিন ধরি ফোন দিতাম দিতাম করিয়া ফোন দিতে পারাম না। না রে ভাই, অত আছি। রোজার দিন আর ভাল লাগে না, বেশি বারই রই না, এর লাগি তরি বাদি করে দিয়ে গেছি, গেছি না একদিন। যাইমু নে, আরে, এ তো 10 রোজা গেছে। তো যারগি বা, আট রোজা, নয় রোজা যারগি, তুমার কই হিসাব উসাব করছো নি না কিতা? কিতার হিসাব বে? কিতার হিসাব? এনে বা, জাকাতর হিসাব করছো না নি তা? তুমারে নু কইলাম বা, এই গত হাপ্তাত তো তুমারে কইলাম। জাকাতর হিসাব করতে কিতা বে? তুই দিলাইস, আমি দিমুনে তোর গেছে 200-300 টেকা, 200-300 পাউন্ড দিমুনে, তুই কিন্তু দিলাইস পাঠাইয়া করে। গরিব দেখিয়া দিলাইস কেউ পাঠাই। ইতা কিতা মাতো? কিতা হিসাব করতে হইবে? তুমার হিসাব করতে না নি কেন? তুমার কত টেকা তুমার গেছে আছে, সেভিং না আছে, ইটা হিসাব করে তুমি তেনা নিবা। আনা হিসাবে লইবায় নি। কেন আর হিসাব করতে কিতা বে? 200-300 পাউন্ড দিলাইলে তো 30-40 হাজার টেকা অইযিবো বাংলাদেশো। 200-300 পাউন্ড তুমার জাকাত আয় নি, তুমি 200-300 পাউন্ড দিতায়, তুমার তো জাকাত আরো বেশি আইবো বা। ইতা কিতা হিসাব কর রে তুই? আমি ইতা বুঝি না রে। ও আমি দিমুনে তোরে 300 পাউন্ড, তুই কিন্তু দিলাইস পাঠাইয়া করতে। না রে বা, বড় ভাই সাব, ইলা কইলে তো অইতো না রে বা। তুমার কত টেকা সেভিং কেন? ওই দেশো ব্যাংকো তুমার কত টেকা সেভিং? এরপরে তুমি দেশর অ্যাকাউন্টো পয়সা রাখছো, ইতার জাকাত দেওয়া লাগতো নায় নি? দেশো তো ডিপোজিট একটা থুই আইছি, কিন্তু আর কেউ লাড়ের নাই। কেন আর কিতা, কিন্তু আর কিতা জাকাত? ডিপোজিট ভাই সাব, ইনো যে টেকা 10 লাখ থইছো, ইগুন তো তুমার সেভিং, ইগুন তো জাকাত দেওয়া লাগতো নায় নি? ইগুন তো কেউ লাড়ের না বে, ইগুন তো ফিক্স করা বে। ইনো যেনে ব্যাংকো তুমার থওয়া 30 হাজার পাউন্ড, আমার জানা মতো। ইগুন তুমার ব্যাংকো থওয়া আজকে 3 বছর ধরি। ইগুন তো কিতা জাকাত দেওয়া লাগতো নায় নি? ইগুন তো লাড়রাম না, তে আর ইগুন কিতা জাকাত দিতাম, আমি বুঝি না। মা, ইগুন তুমার খেয়াল, তুমি যেনে কইছো ঘর লইতায়, এরদায় ইগুন তো দেওয়া লাগতো নায়। আচ্ছা, তুই কিতা কইতে চাইরে, অখান কই দে আগে। তুই অত বেজাল কিতা লাগি আমার লাগি করে? আমি কইলাম, না, বড় ভাই সাব, তুমি যেলা হিসাব কররায় বুলে আনা হিসাবে দিলে ইতা জাকাত, আনা হিসাবে ভাই সাব জাকাত অইতো নায়। জাকাত অইলো তুমি হিসাব করি দিবায়। তুমার গেছে কিতা হিসাব বে? আমি বুঝলাম না। তুমার গেছে এক্সট্রা পয়সা যেগুন আছে, তুমি যে একটা সেভিং আছে তুমার, সকলতা হিসাব কইরা ভাই সাব তুমি দিতে অইবায়। 200 আর 100 দিলে অইতো নায়। আমার আর কতউ আছে, ইনো তো বেশি না, 25-30 হাজার টেকা অইবো সেভিং অ্যাকাউন্ট আছে। 25-30 হাজার পাউন্ডে কত টেকা হিসাব করছো তুমি? প্রতি এই 1000 পাউন্ডো 25 পাউন্ড দেওয়া লাগে। 300 অইতো নায় নি? 300 অইবো কিলা? আর দেশর টেকার ইগুন তোর খেত অইয়ে। দেশর ইগুন কইলাম বে ফিক্স করা আছে, ইগুন তো আর কিতা জাকাত দিতাম? ভাবির যে সোনা দেনে 30 ভরি, ইগুন তোর জাকাত খেত। তুই তো দেখি এখন লাম্বা মাত আরম্ভ করি দিলে বে। কইলাম 300 পাউন্ড দিলি, মানে তুইও তো লাম্বা মাত মাতস কেনে? ঘরর কথা বালা, আচ্ছা কইলাম না বালা, ইখান বালা তুমার মর্গেজ আছে, তুমি মর্গেজ কিতা করছো না। বালা কথা, ইটা বালা দিলা না। ইগুন তোর তো তুই বাবা। আচ্ছা, তুই কিতা, তুই আখতা দেখি মূল্য অই গেলে না কিতা? মূল্য অইতাম কিতা বা, আমরা তো দেখি বা, তুমার হুমায়ুন সাব অকলতর তো ওয়াজ হুনি বা, তুমার দিতায় না নি বা, ইতা তো তুমি দিতায় বা। ধনী অকলতর তো এই আল্লায় তো কইছইন, ধনী অকলতরে দিয়া দিছইন। তুমি যদি জাকাত দেও, তে গরিব এগে পাইলো। গরিব তো তুমার কাছে পাইতো। আচ্ছা, আমি একটা জিনিস বুঝি না, তুই আখতা ধরি আইয়া অত বছর ধরি 300, 250, 300 দিয়া আইরাম, তুই কুনতা মাতস না। ই বছর দেখি তুই আইয়া হিসাব আরম্ভ করিলি রে। সময় তো হিসাব অকল সময় তো জানতাম না, বুঝতাম না, খালি তো আনা বুঝা আমরা, আমিও দিছি একজনে আনা বুঝা। মানে ই বছর আমি একজনে ই হিসাব কইরা হিসাব দিরাম, আমার কথা অইলো তো আমিও দিরাম, তুমারে অখানতা কই, কেনে তুমিও আনা হিসাবে দেও। এখন কিতা, তুই কিতা হিসাব কররে? তুই হিসাব কররে কিতা? কও আমারে, অখান বুঝাইয়া কও আমারে। হিসাব বা হিসাব, তুমার ইখানো যা সেভিং আছে, দেশো কউক্কা, বাড়িত কউক্কা, ওই যে জমিন উমিনও আছে, ইতারও হিসাবে তুমি জাকাত দিতায় হিসাব। তুমার যে জমিন আছে দেশো, তুমার যে অংশ আছে, তুমার অংশর ইগুন্তর ইয়ে জাকাত তুমি দিতায়। তুমার ধন সম্পদর যে তুমার গেছে ধন সম্পদ আছে, তুমি ইগুন্তর জাকাত হিসাব কইরা তুমি দিতায়। আর হিসাব না করিয়া দিলে কিতা অয়? তুমি হিসাব না করিয়া দিলে তো তুমার ইগুন্তর দায়, তুমি কিতা তা পায় না নি তুমি? দায়ী তা পায় না নি ইগুন্তর? তুই তো এখন দেখি আরো এক বেজাল আরম্ভ করি দিলে। জাকাত কিতার লাগি আইলো? আল্লায় জাকাত কিতার লাগি দিছইন? জাকাত তো তুমি গরিবরে দিবার লাগি দিছইন না নি? তুমারে তো আল্লায় যে ধন সম্পদ, ধনী কিতার লাগি তুমারে আল্লায় বানাইছইন? এখন তুই কিতা কইতে চাইরে? আমার বউর সোনা অকটা মাপতাম অইবো। সোনা অগুন হিসাব করউক্কা, এর ভিতরে 30 ভরি তো আমার জানা মতো তুমি বিয়ার সময় দিছলায়। এর ভিতরে তো আরো কততা লইয়া দিছো, বারো দুই সেট, এক সেট লইয়া দিছো, হিগুন্তর হিসাব তো আমি জানরাম না, ইটা তো তুমি জানবায়। ইটা তো আছে বে, এখন তুই কিতা কইরে, আমি সোনাও হিসাব করতাম অইবো নি? সোনা হিসাব করতে অইবা, এর বাদে আমি তো জানি, জানা মতো আপনার কাছে আছে 30,000 পাউন্ড। এবলা আপনার যদি আরো থাকে ভাই ব্যাংক আরোটা, হিগুন তো আমি জানরাম না। হিগুন যদি আরো থাকিয়া থাকে ভাই, অগুনও হিসাব করতে অইবা আপনার যদি। ইলা যদি কিনো আরো 5,000 পাউন্ড থাকে, হগুনও অন্য আট কইরা হিসাব করতে অইবা আপনে। হিসাব কইরা ভাইসাব দিতে অইবা। আপনে যদি দেইন না ভাইসাব, তে তো ওই দিনে আরো দিনে পয়সাআলা অকল আছইন, এরা কোটি কোটি টেকার মালিক। এবলা হেরা যদি ইয়ে ঠিক মতো দিত, যে তুমি যদি কইরা যেমনে 200 আর 300 দিতায়, তুমি যদি তুমার ঠিক মতো তুমার জাকাত দেও, গরিব আর গরিব থাকে নি বা? যেরা কোটিপতি আছে, কোটি কোটি টেকার মালিক, হেরা যদি ঠিক মতো তারা জাকাতটা দিত, গরিব আর গরিব থাকে নি তার গ্রামর? এই আমি তোর ইতা মাত আমি বুঝি না। তুই কুন আজকাল তো এই যে মুল্লামি মাত আমার লগে আরম্ভ করিছস। ইতা আমি বুঝি না। আমি হুন, আমার কথা হুন। আমি যে বছর ওজনে 300, 200, 250 করি দিয়া আইরাম, অগুন দিমুনে তোর টাইম তুই দিলাস ফাটাইয়া। ই কিতা করি আমি জাগা মাপা লাগবো, সোনা মাপা লাগবো। বছর তুমি দিয়া গেছো, ই বছর তুমি আরো বলন দেও। কেনে তুমি এর আগের বছর ইতা কম দিছো। তুমি অগুন বলন দেও ই বছর। তুমি প্রতি হাজারো, প্রতি 1000 পাউন্ডো তুমি 25 পাউন্ড দিতে অইবা। তে ইগুন কিতা আমি যেনে অতদিন ধরি বাঁচাইলাম, অগুন থাকি এখন দিলাইতাম না কিতা সকলটি? দিতে অইবা না, তুমার গেছে কয় বছর ধরি থওয়া? 3 বছর ধরি থওয়া, তুমি 3 বছর জাকাত দিতে অইবা ইখানো। তো কইলা এখন উঠা বলে কাপড়রও জাকাত আছে। কাপড়রও জাকাত আছে কইলা উঠা। সবতার আছে, সবতার আছে। আপনার গেছে এক্সেস যে কুনু জিনিস থাকলেও আপনি এগুর জাকাত দিতা আপনে। এখন কিতা আমার কাবাডো গিয়া জ্যাকেট কটা আছে, ওটা গুনতাম অইবো না ইটা? আপনে যদি অনে ভাইসাব, যদি আপনার জ্যাকেট লাগে পাঁচটা, আপনে যদি 10টা কিনইন, তে এগু অতিরিক্ত আপনে কিনলা নি? তুই কিতা বে ডিগ্রি পাস করি আইছত না কিতা বে আজকু? তুই আমার লগে ইতা মাত মাত। আল্লায় ধন সম্পদ দিছইন ভাইসাব, আমার কথা বুঝো। দুনিয়াত ভাইসাব ইতা লইয়া যাইতায় নায় কবরো। ই যে ঘর ইখানো বানাই, কিতা করি রাখছো, দেশো যেনে তুমার ই ডিপোজিট লাগাই থইছো, জাগা সম্পত্তি লইছো, ইতা কুন্তা লইয়া তুমি কবরো যাইবায় নি? কবরো তো কেউ কুন্তা লইয়া যায় না বে। যাইতায় না যে ভাইসাব, ভাইসাব যাইতায় না যে, তুমি যেখান যেটা দেওয়া, যেখানো দেওয়া লাগে, তুমি ওটা দিতে অইবা ভাইসাব। বুঝছো নি কথা? তা আমি এবো বুঝলাম না রে, আমি অত বছর ধরি দিয়া আইলাম, কেউ কুন্তা কইলো না। ওই তুমি মসজিদো যাও, মেসাব অকলে ওয়াজ করইন, তা হুনো না নি বা? ই সময় তো ওয়াজ হুনো না, ইও বারাইয়া, সময় নাই, সময় নাই, যাইতায় গি খালি কামো, যাইতায় গি কামো, যাইতায় গি। কামো না গেলে বিল দিমু কিলা বে? বিল দিবায় কিলা? তে ওয়াজও যদি বইয়া যদি হুনতায় কিছু, তা তো তুমার কিছু মাইন্ডো আইলো নে বা। গত সপ্তাহ তো ওয়াজ করছইন মেসাব যে তুমার শুক্রবারে। তুমি দেখলাম আইচ্ছো পাগল অইয়া বারাইয়া তুমার ও গিয়া এই রেস্টুরেন্ট গিয়া খুলতায়, কইয়া আইচ্ছো পাগল। ও এখন কিতা করা লাগবো? তুই খানোকা আমার মাথা বিষ। আমার কথা অইলো কালকে তুমি ভাবিরে লইয়া, তাইনর কত ভরি সোনা আছে, তাইনর গেছে কত সেভিং আছে, ভাবির গেছে যদি সেভিং থাকে, ওগুনই বা মানে কইতে অইবা তুমার। ইতা লুকাই লাভ নাই, লুকাই ছাপাই লাভ নাই। আচ্ছা, আমারে কইও না তুমি অ্যামাউন্ট, তুমি তুমার হিসাব কইরা ভাইসাব, তুমি ও প্রতি হাজারো 25 পাউন্ড কইরা তুমি ধইরা হিসাব কইরা দিলাইও। এখন কিতা বউর সেভিংও দেওয়া লাগবো না কিতা? দেওয়া লাগবো, তাইন যে থইছইন ইগুন সেভিং নায় নি? ইগুন তো দেওয়া লাগবো। বুঝছো নি কথা? ইখানো আমার কথা অইলো ভাইসাব, দুনিয়ায় কিচ্ছু নাই, আপনার ইতা টেকা পয়সা লইয়াও কবরো যাইতা নায়। আপনে গিয়া উপরে যদি, আপনে যদি গিয়া জবাব দিতে অয়, আল্লার গেছে যদি জবাব দিতে অয় ভাইসাব, তুমার ইতা তুমি আদায় করিয়া আইতে অইবা। তুমি যদি তুমার ইতা আদায় করিয়া যাও না, তাইলে তো তুমি উপরে গিয়া জবাব দিবার কুনু পথ থাকতো নায় বা। তখন তুমি আইয়া উপর থাকি কিতা অন্য নিচে আইবা, নিচে আইতে পারবা নি আর? ইনো গেলে গিয়া তুমি নিচে আর আইতে পারবা নি? আইতে পারতায় না। নিচে আইতে পারতাম না। নিচেরটা নিচের কাম কইরা তুমি যাইতে অইবা ভাইসাব। নিচে যদি তুমার কাম যদি তুমি ফুলফিল কইরা আইতে পারো, উপরে গিয়া তুমি শান্তি পাইবায়। আর তুমি যদি ইগুলা আদায় কইরা যাও না ভাইসাব, কবরো গিয়া তুমি শান্তি পাইতায় নায়। ও, ঠিক আছে রে ভাই, আমি অত বছর ধরি, তুই গুসা করিস না, আমি যেনে রাগসুগ কররাম, সমস্যা অইছে তুই আমার কথা হুন। আমরা অত বছর ধরি আইরাম যেনে, কেউ ইলা আমরারে কইছেও না যেনে, সবতা উলা হিসাব করিয়া দিও। আর ইলা প্রেশার, তুই যেলা আমারে প্রেশার দিরে, ইলা তো আর কেউ আমারে দিছইন না প্রেশার। আমি তো ভাইসাব, তুমি দেখো না নি, আমি তো এই হিসাব করতাম না, দিলাইতাম দিও ভাই, এখানো কিতা কইরা। মানে না, ওই দিন ঠিক আছে। ওয়াজ হুনায় গিয়া ভাইসাব, আমি জানছি ভালা কইরা। আমরা তো ওখানে জানাত যাই না তো। অয়, না, এখন ঠিক আছে, তোর কথা ঠিক আছে। আমি তোর ভাবির কতখান সোনা আছে, অসিন হিসাব করমুনে। আর ইবায়দি অ্যাকাউন্টো কত আছে, আর দেশো অ্যাকাউন্টো কত আছে, ওগুন হিসাব করিয়া, ভালা কইরা হিসাব করো। হিসাব কইরা তো মসজিদর মেসাব আছইন, খালি আমার কথা নায়, মসজিদর মেসাবরে দিয়া বালা টিকে কইলিও বুলে, অত আছে আমার গেছে, ওলা জিনিস আছে, ওলা টেকা আছে, ওলা সোনা আছে, তারা কইয়াই লাইবো তুমি কত ইচ্ছা না ইচ্ছা। আমার কথা অইলো হিসাব নিয়াম থেকে তুমি আরো 200 পন বলন দিলাইও, দিলে তো তুমার কমতো নায় বা। কমতো না, ঠিক আছে, সমস্যা অইলো, ইলানো কুনুদিন দিছি না বে। এখন তো কই 200, 300, 300 করি দিছি। এখন যদি তুই যে হিসাবে কইরে, আমি যদি এখন হিসাব করি, এখন তা 1400-1500 পাউন্ড আইবো বে। বউত টেকা আইবো। আমরা তো চিন্তা করি, আমরার ইখান থাকি দিলে তো কমি যিবো ইগুন। কমতো নায় ভাইসাব, আল্লায় তুমারে এক মন্তি দিন, এক মন্তি দিয়া আল্লায় আরো দিবা। তুমি আল্লায় দিছইন তুমি দিবার লাগি। বুঝছো নি কথা? আচ্ছা, তে ঠিক আছে, আমি তুমি ভাবিরে লইয়া কালকে ওগু হিসাব করি লিও, হিসাব কইরা যা সেভিং আছে, সব তুমি হিসাব করি লিও। হিসাব কইরা নায় নি, তুমার মেসাব একজনরে জিকাইয়া, ওই তো আমরার মসজিদো যে মেসাব আছইন, ওই মেসাবরে জিকাইয়া, টোটাল কত টেকা অয়, ওগুতি আর 100-200 পন বলন দিলাইও। আচ্ছা, তে কালকে আমি জিও করমু নে, ও তো বালা করছো। আমি যেলা অতদিন ধরি দিয়া আইরাম, আমি তো 200-300 পনর উপরে বেশি দেই না। আচ্ছা, যাই হোক, তুই বালা কথা করছো। ঠিক নায় ভাইসাব, ইটা ঠিক নায়, বুঝছো নি? আমার কথা অইলো ভাইসাব, এখনো সময় আছে ভাইসাব, আমরা জানিয়া শুনিয়া যে কুনু জিনিস দিতাম। ও না, ঠিক আছে, তোর কথা আমি বুঝছি রে ভাই, তুই রাগ সুগ করছে, তুই জিও করিস না। ওই দিনে আমরাও দেখছি, আমরা জানা মতো ওই যে কত মানুষ আছইন না, আরো দিনে তো এরা তো আমরা তুই আর বালা পয়সাআলা। এরাও দেখছি তুমার পয়সা দেয় কমাইয়া। এরা যদি ঠিক মতো দিতো জাকাতটা, তাইলে তো তুমার ওই যে গ্রামর যে গরিব গুরা আছলা, ইতা গরিব গুরা থাকইন নি বা? না, ইটা ঠিক কথা কইছো, গরিব গুরা থাকলো না নে তো। কিতা করবা এখন, মানুষর ই দুনিয়ার লালচে আমরা, ই দুনিয়ার যে লালচ আছে না নি, ও যেনে 200-300 টেকা, 200-300 পাউন্ড প্রত্যেক বছর দিয়া আইরাম। এখন তুই যেলা আমারে কইরে, এখন দেখা যায় ই হিসাবে আমি এমনে মাথার উপরে একটা হিসাব কররাম, 1500 পাউন্ড আইবো। 1500 পাউন্ড, এখন চিন্তা কররাম, দেখো, আমার আরো 1200 পাউন্ড এক্সট্রা দেওয়া লাগে বছর। ওলা চিন্তা করো তুমি, ও দেখো, যার বড় বড় অঙ্কর টেকা আছে, তুই হুন আমার কথা, যার বড় বড় অঙ্কর টেকা আছে, তারা তো চাইতো না দিতো। এখন তারারে যদি কেউ বুঝায়, বুঝাইয়া যদি ওলা ভাইয়াইন যদি থাকইন, ফ্যামিলি মেম্বার থাকইন, ওলা যদি বুঝাইন, অত দিতই বায় তুমি। তে না, ঠিক আছে, আমরা গরিব গুরা যেরা আছইন দেশো, এরা ওই যে তারারও উন্নতি অইলো নে। ঠিক আছে রে ভাই, আমি অতদিন ধরি বুঝছি না। ও এক লাগা দিয়া আইরাম 200-300, ওগুলোও রই গেছে। আর কেউ কইছে না যে সোনা মাপা লাগবো, জাগা মাপা লাগবো, বাসা মাপা লাগবো। আচ্ছা, আমরা দেশো যে বাসা আছে, দেশো যে জাগা আছে, হউতারও দিতায়। কেনে হিতারও যদি দেও না, তাইলে তুমি ই দাবি তুমার জাকাত তুমার কিতা ছুটতো না তো। তুমি দায়ী থাকি যিবায় ইটার। আমরার যে জাগা আছে, ঠিক আছে, ধরিলাও তুমি একটা অনুমান কইরা, অত কিয়ার আছে, অত কিয়ার একটা অনুমান কইরা তুমি তুরা এমতে বলন দিলাইবায়। দিলাইলে তো তুমি ইখান থাকি তুমি ছুটি গেলায়। আর যদি তুমি দেও না ভাইসাব, তাইলে তো তুমি ইগু তুমি, তুমার আদায় অইলো না। না, ঠিক আছে, তোর কথা মানি আমি। এখন আমি কালকু জিও করমু নে, আর কালকু বিকালে তোর লগে যোগাযোগ করমু নে, দেখমু নে আমরা কত আয়। তুমার বউ বিজনেস অ্যাকাউন্টো যেতা আছে, যা আছে, যেখানো যেতা আছে ভাইসাব, ঠিক আছে, আমারে কইও না। তুমি তুমার হিসাব করিয়া তুমি তুমার দিক কিতা করিলিও। বাদে একলগে পাঠাইলে, বুঝছো নি কথা? আচ্ছা, ঠিক আছে, কালকু তোরে আমি সবটা হিসাব করি দেনে, বই দেনে, তোর ভাবির লগে লিস্ট করি করি দিলাইমু নে, গ্রামো লিস্ট করি করি দিলাইমু নে। আমি বই দেনে তোর ভাবির লগে বইয়া সবটা হিসাব করিয়া বাদে তোরে আমি যোগাযোগ করমু নে তোর লগে, তো বইয়া অইয়া আমরা একলগে দিলাইমু নে, যারেও দেই না। একলগে দিলাইমু নে, আর ও গ্রামো লিস্ট আনমু নে, যারার একবারে এই অবস্থা একবারে নাই, মানে তারার কুনু আয় রোজগার নাই, এরা দেখাইতে অইবো। খালি যেমনে অইছে খালি হিসাব দিলে খালি অইতো না ইয়ে। বুঝছো নি কথা? ঠিক আছে, সমস্যা নাই। তে আর কালকু আমি তোর লগে যোগাযোগ করমু নে। ওকে, ওকে, বড় ভাইসাব, ঠিক আছে। ওকে, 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 আসসালামু আলাইকুম।